কিতা খবর? ভালা আছো? কত পাইছে? 11। যাই মনে হয় না, বেটি। আর আপনারা সন্ধ্যার আগে ঘুরে পারেন না যান। 4টা বাদে বাজার চলবো। বাজারো কারেন্ট জেনারেটরের ব্যবস্থা আছে, কোনো অসুবিধা হইতো না, আপনারা ঘুরে পারেন না যান। নিজরগার তুবাইল আইলে একটু আসি যাচ্ছে আপনি। নিজরগার তুবাইল। প্রিয় ভিউয়ার্স সকল, আমরা এখন আছি ঐতিহ্যবাহী লামাকাজি লামা বাজার, এটারে গরুর বাজার কয়। আমরা গরুর বাজার দেখাইরাম। কোরবানির ঈদ উপলক্ষে গরুর বাজার প্রায় বাজারো জমছে। আজকে দেখা যার যে লামাকাজির এই বাজার প্রচুর গরু এবং অনেক মানুষ আছে। বাজারের চারিদিকে কিন্তু হানাহানি চলের। চেষ্টা চালাইয়া যাত্রা, বাজারে সুন্দর সুন্দর গরু আছে। সারাদিনে দেখা দেখি করলাম। হ্যাঁ, লামাত যাই। আমরা একটু লামাত যাই, দেখি আপনারা দেখাইল যায়নি। আগামী সোমবারে লামাকাজি জমজমাট গরুর বাজার হইবে ঈদ উপলক্ষে। আপনারা আপনারার পছন্দ অনুযায়ী কিতা বা, গরু লইয়া আইছো নি? বেচিছো নি গরু একটা? দাম অইছে নি? কত অইছে দাম? দুইওটা নি? 1 লাখ 15। যাইরা কিনি বা? বেচতা না নি? আরো ইনতা ইশারা লইলে তো অইতো নায়। টেকা সবরে যাইবা, সবরে দিয়া যাইমু। দাম অইছে নি গরু? কত দাম অইছে? বেচতায় কত? 60 টার্গেট, না নি? বাবা, কই যাইরায়? দাম অইছে না নি? খালি গরু, খালি গরু। অয়। ভালা আছইন? আপনে লইলছইন নি গরু? গরু লইলছইন নি? না। তো লইলেন এটা? এ, বিশাল লামাইছিব। তো বিশাল লামাইব, দেখা দেখি। আসলে তো ভালা। আছি আমি একটু। না, লইলাই, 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 একটু বলে লইলাই। বিশাল যায় কি না কিতা, হকলটি বিকি গেছে নি? সবটি বিকি গেছে নি? কেনে, দাম অইছে না নি? না, এখন তো কম কিনবো মানষে, এখন মানুষ দেখাত। একটু বুঝাত দাম দর কিতা অবস্থা, হ্যাঁ? গরু লইতাম, ইটা কত দাম অইছে? বেচতায় কত? ইটা কোন বাজার? কোন বাজার? লামাকাজি বাজার নি? আর আগামী সোমবারে জমজমাট বাজারে লামাকাজি। আপনারা আনজান আর পছন্দ অনুযায়ী গরু ছাগল খরিদ বিক্রি কত অইছে দাম, চাচা? দাম অইছে নি? দাম অইছে নি? বেচতা কত? আচ্ছা, এই যে তোরার লাগি বেচলায় না? আমরা আছি লামাকাজি গরু বাজার। ভালা আছো নি? সকলরে দেখাই দিবা ভালা দিকে। অয়, গরু লামাকাজি বাজার যে গরু বাজার অইছে, ইটা দেখতো নায় মানষে। দেখতো নায় তে। আপনারা বাজার কিলা চলের? গরু বিকছে নি আজকে? কেমন অইবো বিকছে? হ্যাঁ? 50-60। এখন তো বাজার শুরু অইলো। মানষে আজকে কিছু দেখিয়া ওইকে দাম দর বুঝবা, আগামীতে ব্যবসা ভালা অইবো না নি? নিরাপত্তা কিলা আছে তে আপনারার ইখানো? টেকা টুকা লইয়া যাইতা পারবা নি মানুষ, নায় ন চুরি উরি অইবো? আপনারা ভলান্টিয়ার অকল আছইন নি? আচ্ছা, ইনশাল্লাহ। আমরা দেখি একটু গরু গরু কেমন আইছে। আছেন নি? হ্যাঁ? বড় গরু কেমনে দি? ইটা তো সব দেশি গরু, বাড়ির গরু, গাঁওর গরু। ও ভাই, ও, হাজার হাজার গরু বাজারো। ও, ভালা আছে। বড় গরু কেমনে দি? আমরা গরু কিনতে নেটো স্যার, বড় কিনতে। ও, তোরা তো আমরা গরুর নাম লিখতে পারি। না, না, তুমি বাটা আনিস না। ও বা, গরুর মালিক অকল, তোমরা রেডি হও, তোমরা বসো, নেটো দেখো। আমার মাজন যাওয়া না, ও মাজন। ও গরুর লেঙ্গি যাও তুমি। অগুন্দি বড় লামাকাজি। দেখি। এগু ডেকা না গাই? ডেকা নি? বাজারর নাম কিতা? লামাকাজি নিজ বাজার। গরু বাজার কিতা আজকে থাকি শুরু অইছে নি না কিতা? না, এটা পুরানা। বাৎসরিক বাজার শুরু হয়, বৈশাখ মাসের পয়লা থেকে শুরু হয়। প্রতি বছর মানে কুরবানির ঈদের সময় শুরু হয়? না, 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 এটা মানে বছর বাৎসরিক বাজার। প্রতি বছরে 365 দিনে বছর প্রতি বুধবারে এবং শুক্রবারে হাট বসে। মানে প্রতি বুধবারে এবং শুক্রবারে? বুধ শুক্র দুই দিন হাট বসে। আচ্ছা। কুরবানি উপলক্ষে আরো কিছু, কুরবানি উপলক্ষে আরো কিছু হইব। সিলেটের ইত্যাদি চ্যানেলে লাইভ চলে, আপনারা লাইভ দেখতে পারবা, বাজারের অবস্থা বুঝতে পারবা। না আইয়া কি ধরনের সমস্যা আর ঠেকা খাইছেন আপনারা বুঝতে পারবা। সিলেটের ইত্যাদি পেজে ফেসবুক, ইউটিউবে লাইভ চলে। আপনার গরু বেচছইন নি আজকে কয়টা দুইটা? আর যারা রয়েছেন ওখানে রাস্তাঘাটে আগে একটা ঘুরা ঘুরা করে গরু বিক্রি হয়। ছোট গরু দুইটা। সেরা সেরা গরু বাজারে, পছন্দনীয় গরু এখন আছে বাজারে। আপনারা আগে একটা আর পছন্দ অনুযায়ী গরু ছাগল খরিদ করুন। আর বড় গুন দাম অইছে না নি? জি, দাম অইছে। আর আগামী সোমবারে লামাকাজির জমজমাট গরুর বাজার হইব। 1 লাখ পর্যন্ত দাম অইছে গরু। বুধবার থেকে ঈদের দিন পর্যন্ত। দাম অইছে। আপনে কত করি বেচতা আছে? টার্গেট কত বেচার? বেচার টার্গেট তো 15-20 হইলে বেশি। 1 লাখ। আগামী বুধবার থেকে ঈদের দিন পর্যন্ত প্রতিদিন টানা বাজার চলবে লামাকাজি। আপনারা আনবেন। এটা কত করি, কত কেজি হইব? কয় মন হইব? 5 মন। 5 মন, 5 বিশে 1 লাখ। আচ্ছা, আজান চলের, আমরা খালি দেখাই, মাততাম নাই। লিটার কিতা বাজারো কোনো দেখাত, দেখাত। গরু সস্তা কেন? গরু সস্তা নি? জি অয়। এরে, দাম বেশি শুনে, কটা বেশি? মাত্র দুই গরু বেচছি, চারটা দাম অইছে। কত বেচছেন? ইতা কইয়া লাভ নাই। লাভ কত অইছে? লাভ কইতে কইতে 200 টাকা, 8000 আরো করে দি মারে। করে দি মারে তে বেচলে, এখানে কত কিতা করবা এতে? এগু তোমার মানুষ অশান্তি আমরা। তোমার পেটো বেদনা বেচিছো, এটা তুমি মানুষ অশান্তি। এখনো রইল পুরা টাইম। গরু বাজারর ই বছর অলতা বাট্টি। ঈদর বাজার পাইলো না, তুমি বেচিলা, তোমার টাকা খাইবা। ও বস, গরু বাজারও অলতা বাট্টি। গরু কার বা গরু? বাবা, মালিক কই? গরু কটা আপনার এখানে? গরু কটা? গরু আছে 11টা ভাই। 11টা, কই থাকি আইছইন? আমরা বাড়িও ওখানে। কোন গাঁও? উদয়পুর। হ্যাঁ? উদয়পুর। উদয়পুর। আজকে তুললায় নি বাজারো না আর আগে তুলছো? আরো আমরা 12 মাস ব্যবসায়ী, আরো তুলছি। গরুর ব্যবসায়ী? এই এক কালার গরু লাগে অলরেডি, ইতা পাইলা কই? ইটা বেশিরভাগ দেশি গরু নি? ও, দেশি গরুর তো আড্ডি, কিতা বা জুলু বালা না কিতা? হ্যাঁ? দেশি মাছর পানি যেলা বালা কইন, তে দেশি গরুর জুলু বালা। না কিতা কওতে, না কইলে মানষে কিনতা কিলা? আজকে কটা বেচছো? দাম অইছে নি? পড়তা পড়ছে না নি? বাজারর অবস্থা কিতা? বাজারর অবস্থা বাড়ে না, ডুবে না, আমরা কোনটা বুঝলাম না। এবো বুঝরায় না। ঈদর কয়দিন রইছে? ওই তো মনে হয় 10 দিন। কোন দিন বুঝতা পারবা, কও চাই? দুই একদিনর ভিতরে। এখন কাস্টমার অকল আইবা, কাস্টমারও বুঝবা আর পাইকার অকলেও বুঝো। এখন বুঝাবুঝির সময় না কিতা? আপনে কিতা লইলিছইন নি একটা দুইটা? কোন গরু, কোন নি? ও, আন্দাজ নেই। গরু তো প্রচুর গরু উঠছে, না নি? আরো তো আছিল মনে হয়। ইটা কত বেচতা রে? তোমার মায়ে ফালছইন না তুমি ফালছো ইটা? কও চাই দেখি, চেহারাখান দেখাও। ইটা তোমার মার গরু নি? কইয়া লই আইছো? কইয়া লই আইছো নি? তোমার নি গরু? এ আল্লাহ, আল্লাহ, চুরে বানাই দিছে অনো পাইকার। না ভাই, এ আমার মামু বেটা। কিতা কররা আপনে? অত গরুর ব্যবসা রে বাবা। ইগু কিতা বেচিছইন নি? বেচতাম করি আনছি আশা করি। ইগু ডেকা না ডেকি? ইগু বিশালর লাখান উবাইছে দেখি। মাংস কয় মন অইবো? অইবো 40 কেজি। 40 মন? 40 কেজি। ও, 40 কেজি। দাম কত ইটা? এর দাম কত? 28,000 টাকা। না বা, 40 কেজি, 40 মনর গরু 28,000 নায়। 40 মন নায় বা, 40 কেজি। ও, 40 কেজি। আচ্ছা, যাই হোক, 40 কেজি অইলে 28,000 ঠিক আছে। কমে বেচতা পারতা না, পুরা 28 বেচতা অইবে। ইবা কে? ওবা গরু আছে নি? ইবা এনো খালি ফেক দেখি। হ্যাঁ? ওবা, এগু কার বিশাল ইটা? আমরা আছি লামাকাজি বাজার, লামাকাজি নিস বাজার, ঐতিহ্যবাহী লামাকাজি নিস বাজার, গরুর বাজার। আমরা যদিও আইতে একটু লেট অইছে, আপনারা জানইন যে আমরা কাজির বাজার বা আরো কিছু বাজার দেখাই আইছি, যার কারণে আমরা আইতে লেট অইছে। ইনো প্রচুর পরিমাণ গরু আছিল এবং মানুষ ক্রেতারাও অনেক আছিল, আর অনেক মানুষ দেখাতো আইছইন। আশা করি আপনারাও আইবা। গরু উঠছে, বালা বালা গরু। ও দো। ইটা কার বা? তুমি মালিক নি? কোন গাঁও বাড়ি? উদয়পুর। ইটা ঘরর ফালা গরু নি? বেচিলতায় কেনে? টেকার দরকার। মার্কেটিং করতায়? ইয়া, তুমি লইয়া আইছো? তোমার আব্বারে লগে আনছো না লুকাইয়া লইয়া আইছো? লগে আছইন নি? আচ্ছা, যা, তে বালা, তে বালা, যাও। তে বালা, তে বিকবো দামে, লুকাইয়া আনলে তো পয়সা পাই কম দামে। হ্যাঁ? কত বেচতায়? কত বেচতায়? হ্যাঁ? 85,000 নি? 85,000 বেচলে তো লস খাইলিবায় রে। গরুর দাম তো বেশি। 95 দাম কইও, বাদে 85 বেচিলায়। কিতা কও? আর গরু সুন্দর আছে। কয় দাঁতো? দুই দাঁতো নি? ও, গরু সুন্দর আছে। দেখি। এ ডরায় দেখি নাই। হ্যাঁ? মাজন, আপনে গরু কিনতা নি না বেচতা? কিনছইন নি কটা? কিনছইন নি? দেখরা? দেখিলাউক্কা আজকে বাদে কালকে কিনবা না, আজকে বাজারর অবস্থা কিতা বুঝিলে। হয় ভাই, লাইভ চলের। ওই দেখাই যে আমরা নিজর এলাকার বাজার, ঐতিহ্যবাহী বাজার, লামাকাজি। জি। মানুষ হয়তো লাইভ করছিলা। জি, জি। তারপরে মাছের বাজারো লাইভ করছিলা। জি, জি। আমরা রাখছি তোমার একটা ইয়া। আচ্ছা ভাই সাহেব, খুশি হইলাম। আপনার লাগি তো আমরা করি এটা। ভালা আছইন নি আপনারা? তুইও গরু লইছস নি? বেচবার লাগি লইছস নি না ফালবার লাগি? বেচতাম, বেচতাম। আচ্ছা, নি, ও তো বারিক বারিক গরু পাইলো কই? বারিক মানষর চাহিদা তে কিতা করতে? ও, এগুন তো অলরেডি এক সাইজর দেখিবে। এক সাইজর হইতো। এক গরুর নি? এক গরুর নাই। এ? আছে। কত বেচতে? এই চাইরোটা কত? চাইরোটা দিলা 2 লাখ। না বা, ক্যালকুলেটর মারিয়া কইতে অইবো, আন্তাজি কইলে ইতা বাদে তোর লস অইবো। লস অইলে আর লাভ অইলে অইলো। হ্যাঁ? এক হালি গরু তুই কইলাস 2 লাখ, তে তোর লস অইবো না নি? দাম অইছে, দাম অইছে নি আজকে? কত দাম অইছে ওটা? 40, 20। চাইরোটা 20 লাখ, 20 হাজার নি? না। তে? একটার কথা কই। ও একটা 40 হাজার, 20 হাজার করি দাম অইছে। আচ্ছা, বিকবো ইনশাআল্লাহ, চাইরোটা 2 লাখও বিকবো, একটু বাজার উঠুক। এ ভাই। চাচা, ভালা আছইন নি? গরু কিনতা নি না কিতা? দেখছইন না নি এবো? ও, ইটাও ঠিক আছে, পানির লাগি মানুষ অকল সমস্যা, পানি এখনো কমছে না। আর কমলেও তো ঘাস উঠতে উঠতে ই যাইবাগি। ও, কিতা করবা, আল্লাহর হাওলা। ও, এটা গরু বড় সুন্দর, এগু মাজন কে বা? ইগু বিশাল নি বে? ইগু বিশাল তে কালা কেনে? হ্যাঁ? ইগু বিশাল যদি অয় তে কালা অইতো কেনে? আমি অখন তো বুঝলাম না। সাজু আহমেদ, দেখার দাম কত? এটার দাম কত? 1 লাখ 5। 1 লাখ 5 নি? দেখার না দেখি? দেখাবা। ঘরর নি না এটা পাইকারি? ঘরর গাড়ি বাছুর নি? গাই কই? গাইরে কই আনছো না, এমনে লই আইছো? রাইত তো তুকাইবো বাদে। কতখান অইবো মাংস? 4.5 মন। তো পাইকার কিতা আপনে নি? জি, জি, 4.5 মন। সাড়ে? অইবো নি? 4.5 মন। 4.5 মন অইবো নি? হয়। দাম কত? 1 লাখ 20। 1 লাখ 20 তো খালি চামড়াও বিকবো, ভিতর তো সহ। সারা কও, ভিতর তো সহ। ও, 1 লাখ 20। 1 লাখ 20। না, না, পিস, পিস। 4.5 মন অইবো আর তুমি বলে নি জোড়া, কইলাও না আলি। না, তবে গরু সুন্দর আছে, মাংস বিষয় না। গরু সুন্দর, গরুর স্পট নাই মনে হয়। আছে নি স্পট? না, ইলা কোনো স্পট নাই যা গরুর। গরু বালা বালা গরু উঠছে। এটা তো লামাকাজি বাজার, তো এটা ঐতিহ্যবাহী বাজার। এটা যেহেতু গ্রামর ভিতরে স্থানীয় বাজার, গ্রামর আশপাশে এটা ফালা গরু নু আইছে। আমরা কুরবানি যারা আইতাম, আমরা যে টাউনো উনো ভাইসাব অকল থাকইন, তারা মনে হয় লামাকাজি বাজার আইলে একটু আরামে কিনতে পারবো, বালা গরু কিনতে পারবো। কোনো অসুবিধা নাই। ভদ্রতা বজায় থাকে নি? মাশাআল্লাহ, লগে ড্রিঙ্ক ফ্রি। আশ্বিন বাদে ড্রিঙ্ক ফ্রি। ওটাও তো সুন্দর, এটা কার? তোমার অত গরু পাইলা কই তুমি, বুঝলাম না। তা ঘরর গাইর গরু নি? ফালা গরু নি? ইঞ্জেকশন মারছো উঠছো নি? ফরমালিন নাই তো? না, ফরমালিন থাকার কথা না, এটা তো গাওয়ালি গরু, পাইকারও গরু না। আপনি চেক করো, কোয়া, যদি কোনো স্পট হয়। মারিও না বা। আমার সামনে মারিও না রে বা, দূর বাদে আমার মার খাওয়াইছি আমি। ভাই, বাড়ি কোনানো? 10 পাইকাতে লই আইছইন নি? বয়স কতদিন? গরুটা গাই বাচ্চা। গাইয়ে তো বাচ্চা দেয়, আমরা তো জানি গান। মানে ঘরর গাইর বাচ্চা। সামনের বৈশাখে আইলে 1 বছর হইব। 2 বছর পর। ও, তে তো আর কই যায়। 2 বছর। দুইটা। ও, বড় যাত্রী গরু, গরু সুন্দর আছে। বেচতা দাম কত চাইন? দুরানি ভাইসাব। না, না, একটা। 1 লাখ 15 দিলে। 1 লাখ 15। আছইন নি কেউ 1 লাখ 15 হাজার নেওরা, নিলে পাঠাইতাম, বিকাশে পাঠাই দিমু ওটা। শাহিন আহমদ। 1 লাখ 15 হাজার দাম এটার। এটা কালা হইল কেন? এটা লাল হইল না কেন? হ্যাঁ? রং দিলা, আল্লাহ দিলা দিছে। ও আচ্ছা ভাই, আমি বুঝছি। অনেকে রং মারি দেবা। চাচা, অনেকে রং মারি দেয় না নি? অনেকে রং মারি দেয় না নি উপরে কুরবানি আইলে? কাজী বাজার দেখে আইলা হিঙ্গুং লাল করিলিছে রং মারিয়া। পাইকার থাকলে রং মারি দেবা। মারি দে, ওখানে কই না। এর লাগি আমি কইছি মনে হয় রং করা। কইলাম যে কালা, কালা কেন? লাল হইলে তো বাসলো রে ভাই। মারলেও জন্মগত এক রং আছে। ও, সান কপালি মনে হয়। হ্যাঁ? আসলে সান, ও ভাই, কারণ তো সান কপালি তো এটা। এটা তো ব্যস্ত আছে না রে বা। হ্যাঁ? আসলে সান কপালি, কত সুন্দর দেখা যায়। দেখরা নি, সারা কালা কিন্তু মাঝখানো কি সুন্দর এটা। না ভাই, কোথা বেশি তুমি টাকা খাইবা মনে হয়। ইঙ্গুন না দিতে আগে, হ্যাঁ? হিঙ্গু সরাই। হিঙ্গু থাকলেও বড় সুন্দর আছে। খালি ডাকো, আইতাম। এক গরু তো এটা কেউ দেও না, বলে এটা লইয়া যাও। বিশাল এটা গাই না দেখি। না, না, গাই। ও, অখন তো সুন্দর গরু বা। আচ্ছা, আমারে আপনারে বা দিবা, এটা কত করি বেচতা? 1,10,000 করি। পিস না যদি ওটা? একটা। একটা 1,10,000 অইলে বেশি অই যাইবো। বেশি অইতো। হ্যাঁ? ইটা গরুর নি গরু? জি না, কারবারি। কারবারি গরু নি? ইঞ্জেকশন মারা ওরা নি? জি না। ফরমালিন নাই তো? গরু সুন্দর, গরু ফুটফুটা লাগে। তার দুইটা তো এক সাইজ লাগে, কালার তো দুই জাত। ইটার কালার কি জাত? এটা তো নেরালাল। নেরালাল কয় ইটারে? আর ইটা? এটা খাজলা। মানে ব্ল্যাক? ব্ল্যাক নি? কালা নেরা কালার গরু, গরু সুন্দর সুন্দর। যতটুকু ব্যবসা হয়তো অইবো, কিন্তু লামাকাজি বাজারো গরু সুন্দর সুন্দর। ই বাজারো আসলে গ্রামগঞ্জর গরু বেশি পাওয়া যায়, আর আমরা দেখি আর যে গ্রাম থাকি লোকাল গরুগুলা বেশি। আপনারা আইন জানো তো, গাছানপুর থাকি ভাইসাব আইছইন গরু বেচতা করি। গরু লই আইছইন নি? দেখাত আইছইন না বেচাত আইছইন? বেচাত আইছি, অইছে বেচাত। ফালা গরু নি? এটা গরু। গরু। লামাকাজি বাজারো আসলে বেশিরভাগ গরু অইলো গিয়া আমরা গ্রামর লোকাল গরুগুলা। লোকাল। ইঞ্জেকশন মিঞ্জেকশন নাই। কুন্তা নাই, একবারে গ্রামর বৃহত্তর একটা এলাকার বাজার তো, গ্রাম সাইডের দিকে গ্রাম। এর লাগি বালা গরু আপনারা পাইবা, আশা করা যায়। বেচিলছইন নি একটা? না, মাত কথা চলের রে বাবা। মাত কথা চলের নি? জি। কত দাম কইছইন আপনারা? কইছি পয়সা, 85,000। 85,000। গরুর হিং সুন্দর আছে। হ্যাঁ? ওই বা গরু। ওরে ভাই, ভালা নি? ও তো আছি। এখন তো খালি বাছুর দেখা যায় না, গরু। গরু ভাই, গরু। হ্যাঁ? ইটা অত আলাদা কেন, ডাক্তার দেখাইলে না কেন? হ্যাঁ? ইটা তো মুখর রুচি মনে নাই একবারে। ও, এই তো একবারে ফাঙ্গাসও তো তাজা উজা থাকে ভাই, ইটা তো ফাঙ্গাসও না, এগুলো ডাক্তার লাগানো হয়ে গেছে। বেশি আলাপ পড়ি গেল, নু? পানি কমিছে, পানি কম। হ্যাঁ? গরু পানি কম। ঘাস উস নাই নি, না কিতা? এর লাগি আলাপ পড়ি গেছে। ইয়া। আমার ওগুতার লাগি বড় দুঃখ লাগে। ইগুর মা আছে নি? মা আছে? মায়ে যত্ন নেয় না নি? হ্যাঁ? ইয়া, ওলা মা আছে নি ওটা? হাতন মানে? বাপে আর বিয়া করিল না নি? আচ্ছা, আচ্ছা। ই তো দেখি হকলটি এক জাতর, ইগু কিতা আপনার নইয়ে? ইটা গোয়াল ঘর মনে হয় পরিষ্কার না, এর লাগি গ্যাস খারাপ, হ্যাঁ? বাবা, ইটা বড় খারাপ গরু। ইটা কত টাকা দাম ওটা? 40,000। মাংস কয় মন অইবো? কেজি অইবো নি? মন অইতো নায় নি? কয় মন অইবো? 2 কুড়ি 10 কেজি। 2 কুড়ি 10 কেজি অইবো। 2 কুড়ি 10 কেজি। 2 কুড়ি 10 কেজি অইবো, 50,000 টাকা দাম। না, কত দাম? দাম কত? কাজির বাজার বেটায় কইলো, গতবার গরু, অয়। কাজির বাজার বেটায় কইলো, গতবার গরু দিয়া, গরু বেচিয়া বাদে জাগা বন্ধক দিয়া ঋণ মারছে। ইবারও বেটা ব্যাংক থাকি টেকা তুলছে, বুঝছইন নি? কইলাম, "তে ইবার কিতা করবায়?" কয়, "ইবার বউ বন্ধক দিলাম।" বেটা ইবারও যদি লস খায়, তে বউ বন্ধক দিব, জাগা তো নাই। এখন কিতা আপনারা লস খাওয়ার আশা আছে নি? খাইতা না নি? গরুর গরু নি? ফিক ফালায় খে? ফুরুতার মায় নি? ফুরুতার মায়। ফুফা, যে সময় গরু গরু যাইন, ফুফা এটা লাগাইয়া দিও মুখো। ও। ও মোল্লা ভাইরে কিচ্ছু মাতাউক্কা। আচ্ছা, আপনে আজকে একটা দোয়া করো, আমরার লামাকাজির বাজারো সুন্দর সুন্দর গরু উঠছে, একবারে গ্রামর খাঁটি গরু। বুঝছইন নি? এখন দোয়া কটা করতা নি? কইলেন? যথেষ্ট হয়ে গেছে। একটা হয়ে গেছে? ফলো হয়ে গেছে। এখন আপনে কিতা দোয়া করতা কইলেন? আর দোয়া লাগতো না, দোয়া হয়ে গেছে। না, মুখ দি কমপক্ষে কউক্কা, আল্লাহ তাআলা আমরার বাজাররে সুন্দর রাখউক। জি, বাজারো কাস্টমার আইতো, গরু বেচা কিনা হইতো। ও, আপনার বাড়ি কোন জায়গা? জি? বাড়ি কোনানো? বাড়ি গোবিন্দনগর। গোবিন্দনগর। এটা আপনার নি? আপনে কোন মসজিদর ইমাম? জি? কোন মসজিদর? ইমামতি করইন নি? না মুয়াজ্জিন? মুয়াজ্জিন আসলাম। এটা গরু কিতা পাইছইন নি কুনুখান, না নিজর পালা? না, এটা আমার গরুর পালা। আচ্ছা, ঠিক আছে। আমি আর ওকে মেসাব অইলে তো রসুইরা দিলাইন না নি বা। ও দোড়া চেলা দেওয়া লইয়া আইও। পালা যেহেতু তো বুঝা গেল পালা গরু আছে। কিতা কয়, পালা গরু। কিতা খাওয়াই, ঘাস খাওয়াইছো তো। না ভাই, এটা পালা গরু। এখন কেউ যদি দিত, তে তো বুঝলাম না। বিস্তারিত কইতে পারতাম এটা কিতা খায়। বুঝছি। যাই হোক, আমরার লামাকাজির বাজার অইলো গি, আমরার নিজর এলাকার বাজার। জি, জি। আমরা ও পর্যন্ত যা গরু দেখাইলাম, সব লোকাল গরু। আমার ভাই বন্ধু অকল যারা আছইন, আমরা মজা করার কারণে তারা ভিডিওটা মনোযোগ দিয়া দেখবা, মজার লগে লগে। বুঝছইন নি? আর তারা বালা টেকা দিয়া, তারা হালাল টেকা দিয়া হালাল গরু পাইবা। ইখানো ফরমালিন থাকতো নায়, কারণ গ্রামর গরু তো। ঠিক আছে। ইখানো কউক্কা চাই আপনারা কতটা গ্রামর গরু আইছে অউ এলাকার? কয়টা গ্রামর নাম কইন? কইন না, হুজুর, কউক্কা। 200 গ্রামর। কয়েকটা গরু গাঁওর নাম কও না কেনে রে বা? গোবিন্দনগর, শ্যামনগর, মুলাহাতা, ইলমকা, তকিপুর, দিঘলি। ইবাদি আপনার ফতেপুর, মির্জাগাঁও, আমতল লেগে এখন তো গরু আইছে। যাই হোক, আমরা বুঝলাম যে খালি গ্রামর গরু এবং লোকাল গরু, পাইকার কম। পাইকার কম। এই গরুগুলা বালা আছে, আপনারা নিতা পারবা। গরু বিকছে নি? ওবা, বিকছে নি গরু? বিকছে না নি? আমরা তো এগু আগে সিলেটের ইত্যাদি আছিল, এখন আমরা নাম বদলাইছি, সিলেটের ম্যাগাজিন করছি। এই বিশাল কবে? এই কত বিকছে? এই, এই, এটা করে মানুষ মারি নিল। ওবা, ঢং করে করে মানুষ মারি নিল। ওবা, ই যে গুতা মারলা মানুষ মারিলা এনে নু। না, না, ইতা বাজারো ইতা করইন না তো। যে গুতা মারলা তো আমারে মারিলা এনে। আমি বাদ দেই তো, আমি তখন আছি, পরে দেখতাম না। ইলা বাজারো ইলা গরুরে কম্বলো গুতা মারলে মানুষ মারিলিবা। দায়ী অইবা বাদে। এই যে যাতা মারছইন, যদি বাচ্চা পাইতো, ফালাই মারি দিল। আল্লাহ বাঁচাইছইন। হ্যাঁ। আল্লাহ বাঁচাইছইন রে ভাই। আমার গরু বাদে আমার ভাই। কত বেচিছো? কত বেচিছো? না রে ভাই, 83,000, 76,000, 76। দুইওটা নি? চগা মনে হয় খাইলিছো রবো। চগা খাইলিছো। আইজ খবর আছে রে, হুনো। ওবা, আইজ খবর আছে, আইজ চাচিয়ে তুমারে ঘরো উঠবা দিতা না। খবর অইছে। গরু এটা বিকবো 80,000। কমাইয়া দেউক্কা, জুড়া জুড়া গরু বিক্রি নিওয়ার এখনো। ব্যবসায়ী অকল, ক্রেতা যারা আছইন, কেউ গরু ছাড়বা না। বাবা, মুতি দের বা, মুতি দের। জুড়া জুড়া এখনো বিক্রি অর, আর কমাইয়া দেউক্কা। আসলে সামনে থাকি সাধারণ মানুষ হউক্কা, যারা কিনছইন, যারা বেচতা, এরা শুধু সামনে হউক্কা। যাই হোক, আমরা প্রিয় ভিউয়ার সকল, আমরা আজকে আপনারারে বেশ কয়েকটা লাইভ দেখাইছি, গরুর বাজার, ঐতিহ্যবাহী খাজির বাজারও দেখাইলাম, ছাগলর বাজারও দেখাইলাম। আমরা এখন আছি লামাখাজি বাজারও। আপনারা জানইন যে ঐতিহ্যবাহী লামাখাজির লামা বাজার, ইখানো বেশ কিছুদিন থাকি গরু বাজার আছে এবং ঈদর সময় আইলে ইখানো ব্যাপকভাবে গরু উঠে বাজার এবং ক্রেতা বিক্রেতা প্রচুর পরিমাণ থাকইন। আজকে যে গরুগুলা দেখাইলাম, আজকে তো হয়তো ঈদর বাজার শুরু অইছে, আমরা কইতাম পারি, এখনো লাগছে না। তারপরও যে গরুগুলা উঠছে প্রত্যেকটা গরু বালা গরু এবং আশপাশে গ্রাম বেশি থাকার কারণে এবং গ্রামর মাঝখানো বাজার থাকার কারণে ইখানো সব গ্রামর গরু উঠছে, লোকাল গরু। অনেকেউ কইছইন যে আমার ঘরর গাইর গরু, গাইর গরু মানে অইলো পাইকারে যদি অনেক সময় লয় গরু, তাইলে ইঞ্জেকশন মারে, ইটার মাঝে ফরমালিন থাকার সম্ভাবনা বেশি থাকে, গরু ফুলাইল থাকে। আমরা লামাখাজি বাজার থাকি গরু কিনলে আশা করা যায় যে ইটা কম পাইবা। ম্যাক্সিমাম গরুর মাঝে ওইটা নাই, আমরা বিশ্বাস করতাম পারি। বালা গরু সবগুলাউ, পাইকারও কম। আর ইখানো যারা ক্রেতা অকল আইন, তারাও বুঝিয়া আইন যে লামাকাজি বাজারো গেলে আমরা টেকা দিয়া, বালা টেকা দিয়া বালা গরু পাইমু। ইখানো ডরর ভয়র কুনু সম্ভাবনা নাই। তো আশা করছি আমরার এই টিভি অনেকেউ দেখইন, দেশো বিদেশো প্রবাসো অনেক লাইভো আছইন, হক্কলরে ধন্যবাদ জানাইরাম। এবং আপনারার কুরবানির গরু কিনতে অইলে অনো আইবা, প্রবাসো যারা আছইন তারারে কমপক্ষে একবার কইবা লামাকাজি বাজারো আইয়া ঘুরে যাইতা। গরু কিনা বড় বিষয় না, লামাকাজিবাসীর পক্ষ থাকি, যেহেতু আমার বাড়িও অউ এলাকাত পড়ছে, আমার পক্ষ থাকি, বৃহত্তর এলাকার পক্ষ থাকি, কমিটির পক্ষ থাকি দাওয়াত দিলাম, আমরা বাজার দেখিয়া যাইন জানো না কিতা, অলাউ তো না নি? তো লগে থাকউক্কা, আমরা কমিটির লগে একটু মাতি। চাচার বাড়ি কুনানো বা? আলীনগর। গরু কার, গরু লই আইছইন নি? কটা নি? দুইটা। ইটা কিতা ঘরর নি? ও দেখছো নি, আমরা যেটা কইছিলাম, চাচারও এগুন অইলো ঘরর পালা গরু। চাচা বেচিলতা কিতার লাগি? গরু বেমার উমার নি? জি না। মিরকি বেমারি আছে নি? জি না ভাই, এটা ভালা। তে কেনে বেচতায়? বেচতাম তো আমি কুরবানি এই যে পয়সা, তারপর পয়সা সব তুমি বানছি। আর মার্কেটিং করতায় নায়? না, মার্কেটিং করতে চাচিরে কাপড় দিতায় নায়? না, এটা না। বাবারে, আসল গান কইরা না রে ফুত। তুমি রে বাবা জাগুয়ার চাচা। না, আমার বাড়ি আইলে জাগুয়ার না। ও, আইলে। আচ্ছা, আচ্ছা। না, আমার চাচিরে কাপড় দিতায় নায়, তুমি টেকা নিয়া সব টেকা দিতায়। চাচিরে কাপড় দিবা না, কিলা বা না? না বা, জাগুয়ার চাচা দিতা নায়। না, না, ইতার কাপড় তানু করে বাড়ি জাগুয়ার না। জাগুয়াত না অইলে কিতা বোঝান, জাগুয়ার চাচার সমান। ও। এখন মরা ইটা ইয়া আচ্ছা রে, ও আমার চাচিরে এখন কাপড় দিও। গরু বেচিয়া। ও চাচা, আজকে গরু কিতা, এখন চাচির ভাগ আছে না নি কিন্তু? আপনে তো আইছইন রে বাবা, টকি লাগাইয়া, টকি লাগাইয়া মসজিদো গেছইন গিয়া, গরু তো হারাইছইন, চাচিয়ে গরু। হ্যাঁ? আরে বাবা, তুমি অন টকাটকির মাল চাচিয়ে দেখরা এগু। দাম করো তো গরু, দাম করো, গরু দাম করো। ইটা দাঁত কত, বুড়া নি? গরুর দাঁত কটা পর্যন্ত উঠে? আটটা, আটটা। তে ছয়টা যেগু, তাইনর আর দুইটা বাকি আছে। হ্যাঁ? তে তো বয়স বালা ছয়টা অইলে, চাইরটা অইলে মনে হয় খেসমা। ইগুন দাম কত বেচতা? রাজাপুরের আরিফ, এবার আপনি আসিল, নোয়াবানি বাবুর্চি তুকাইরা, নোয়াবানি বাবুর্চি তুকাইরা, রাজাপুরের আরিফ। দামও অইছে নি আর? কত করি দাম অইছে? 100,000? মানে 5 কুড়ি? তে রে বেটা, তা কইও, তুমরা আগর আমনি মাঝে কুড়ি কাড়ির হিসাব তুমরা হারাইলি না রে বাবা। ও, 5 কুড়ি কইতে হয় বেটা। 5 কুড়ি 2000, 5 কুড়ি 5000, 5। তুমি রে বাবা, এখন লয়, আমার লাখান ইয়াং মানুষ। দেখ, চাচা, মজা করছি, মনে কষ্ট অয় না। কইলা, দাম এখান কইলা, দিলাইতাম পারে। না, বা। ও, না, দাম তো অর, বুঝা গেল। গরু তো মোটামুটি আজকে বালা বিকছে বাজারো, অনে। কাস্টমার কুন কুন জাগার আছইন? হ্যাঁ? সকল চেষ্টা চালাইয়া যাউক্কা। বাজারো সুন্দর সুন্দর গরু আছে আর সেরা সেরা গরু আছে। আপনারা নিরাশ অইন না যান, চেষ্টা চালাইয়া যাউক্কা। আর আগামী সোমবারে লামাকাজি জমজমাট গরুর বাজার অইবো। আগামী সোমবারে লামাকাজি জমজমাট গরুর বাজার অইবো। আপনারা আইন যান আর আপনারার পছন্দ অনুযায়ী গরু ছাগল খরিদ বিক্রি করইন যান। রাস্তা কেমনে দি? নাম বদলাই দিছি আমরা চ্যানেলর। আমরা বিশ্বনাথের লগে একটা লম্বা কমেডি করছি না, শুনো। এখন সিলেটের ইত্যাদি সোজা সিলেটের ম্যাগাজিন টিভি। হ্যাঁ, বহুত আচ্ছা। আচ্ছা, ভাই সাহেব, ওটা ধরো, অন্য ক্যামেরা ধরো। না, দুলাল ভাই ধরো। দুলাল ভাই, স্যার, ওই দুলাল। আমরা জানতাম স্যার, আপনার যদি এই বাজারের যে গরুর বাজার, এই বাজারের কোন পোস্টে বা কোন দায়িত্বে আপনারা আছেন কমিটির? আমি বাজার পরিচালনা কমিটির সহ-সভাপতি, আমার নাম একেম দুলাল। একেম দুলাল। আচ্ছা, আমরা জানতাম স্যার, আপনারা যে এই যে গরুগুলা বিক্রি হয়, সরকারি নির্ধারিত ফি যেটা আছে, ওভাবে নিরায় না কম নিরায় না বেশি নিরায়, কোনভাবে নিরায়? সরকার নির্ধারিত ফি থেকে আমরা কম নিই। আপনারা কত করে নেন? আমরা 60 টাকা, 5 টাকা, 3 টাকা। হাজারো? শত, শত। শত, মানে শত? সরকারি রেট হইল 6 টাকা, হ্যাঁ। আর 60 টাকা। আমরা 5 টাকা, 4 টাকা, 3 টাকা নিই। এই সুবিধা বিক্রেতা বা ক্রেতা যারা আছেন, তারা কিতার লাগি দিলাম? আমরা দিরাম বাজারর জমাকাদি বাজারর আকর্ষণ বাড়াইবার লাগি। দ্বিতীয়ত এই বাজারটা যে লিজ হইছে বা যে আমরা যে ফুল কালেকশন করলাম, এটা হইলো মসজিদের মানুষ, এটা থেকে আমরা মসজিদের থেকে আনছি। যে ফায়দা হয়, কম বেশি একটা ফায়দা হয়, অবশ্য ফায়দা হয় না, যে ফায়দাটা হয়, এই ফায়দার টাকা দিয়ে আমরা মসজিদ এবং মাদ্রাসার উন্নয়ন করি। এটা কোনো মানুষের কষ্ট পাইতো, ক্রেতা বিক্রেতা কেউ কষ্ট পাইতো, এটা আমরা চাই না, সবে শান্তি পাইতো, বাজার সুন্দর হইতো, ওটা হইলো আমরা। মূলত হইলো কি আপনার যে এই বাজারটা, এই বাজারের যে মসজিদ, ও মসজিদর লাগি নি নাকি না? বাজারের মসজিদ। বাজারের মসজিদ এবং পাশে মাদ্রাসা। এটা কি যে আয়টা হয়, আয়টা একটা অংশ মসজিদ মাদ্রাসা যায়। একটা অংশ না, পুরা। পুরাও যায়। পুরা। এর লাগি আপনারা চাইরা যে ক্রেতা যারা আছেন বা বিক্রেতা যারা আছেন, তারাও এই সুযোগ সুবিধাটা এই সুযোগ সুবিধা পাবে। যেহেতু এলাকার মানুষ, বাজার সবর, মসজিদ মাদ্রাসা সবর লাগি, সবে এই সুযোগ সুবিধা পাবে। আচ্ছা, ব্যবসায়ী ভাইরে কিলা সুবিধা দিবা, আচ্ছা, এই যে যারা ব্যবসা করের বা ক্রেতা বিক্রেতা যারা আইরা, তারা নিরাপত্তার বিষয়টা কিলা করছেন? আমরা জানি যে কুরবানির ঈদ যখন আয়, কুরবানির ঈদের সময় অনেক ছিনতাইকারী বাড়ি যায়, হাইজ্যাকার বাড়ি যায়, যারা গরু বিক্রি করবা বা আইবা যাইবা, এই বিষয়টা আপনারা আসলে বাজারের ভিতর পর্যন্ত বা আপনারা সীমানা পর্যন্ত আপনারা কিলা নিরাপত্তা দিবেন? যেহেতু আমরা এই এলাকায় বৃহত্তর লামাকাজি এলাকায় মিলিয়া বাজারটা, এখানে জনপ্রতিনিধি যারা আছেন, এলাকার গণ্যমান্য মুরব্বিয়ান, সচেতন যারা আছেন, রাজনীতিবিদ যারা আছেন, আমরা যারা আছি, সবে মিলিয়া আমরা এই বাজারটা চালাইরাম। বিধায় আমরা এলাকার কোন জাতের ভেজাল বিশৃঙ্খলা এটা আমরা কেউ চাই না, আমরা সব সচেতন। ব্যবসায়ী যারা আছেন, যারা ক্রেতা বিক্রেতা টাকা পয়সা লইয়া আইবা যাইবা, এরা নিরাপত্তা দেওয়ার লাগি আমরা এলাকাবাসী সচেতন আছি। আমরা ভাই ভাতিজা যারা আছেন, সর্বাত্মক সহযোগিতা করা ইনশাআল্লাহ। অতীতেও কোনো দুর্ঘটনা এই বাজারো ঘটছে না, বর্তমানেও ঘটের না, আগামীতেও ঘটতো না আমরা চাই। আপনার পক্ষ থাকি ক্রেতা এবং বিক্রেতারে আপনার কথা কওয়ার আছে, যদি একটু আমরা সিলেটের ম্যাগাজিন টিভিত কইন, তাইলে আমরা খুশি হইব। আমরা ক্রেতা বিক্রেতা ভাই অকলরে ধন্যবাদ জানাইরাম, আমরা আহ্বান জানাইরাম সবাই এই বাজারো ক্রয় বিক্রয় করতা। ক্রয় বিক্রয় করলে কোনো জায়গাত আছে ব্যক্তিগত ফায়দা হয়। আর এখানে আমরা যেটা কইতাম চাইরাম, সরকারে এটা জানেন, গণপ্রজাতন্ত্রী বাংলাদেশ সরকারেও জানেন, মসজিদর লাগি এই বাজারটার আয় উন্নতি হয়, মসজিদর লাগি নিয়ে যায়। আমরাও চাইমু এখানে ক্রয় বিক্রয় করেন একটা ফায়দা হয়, মসজিদ মাদ্রাসার কাজে লাগবো। যেহেতু এই গরুর হাটটা বিশেষ করিয়া কুরবানির ঈদ উপলক্ষে কিতা হয়, কুরবানির ঈদ সওয়াবর কাজ, মসজিদ মাদ্রাসায় দান করা এটা সওয়াবর কাজ। সবরে আমরা আহ্বান জানাইমু এই বাজারো আইয়া শরিক হইতা, ক্রয় করতা, বিক্রয় করতা, আমরারে সহযোগিতা করতা, আমরা তারার পর্যাপ্ত নিরাপত্তা, সাহায্য সহযোগিতা এলাকাবাসী। ধন্যবাদ। আমরা শেষ একটা বিষয় জানতে চাচ্ছিলাম যে আপনার এই বাজারো কোন কোন এলাকার গরু এই পর্যন্ত বা আইছে বা কোন কোন এলাকা থেকে আইতে পারে? আমরা এই এলাকা বলতে কোন কোন এলাকা, বাজার বলতে তো কোনো এলাকা নাই, বৃহত্তর লামাকাজি যারে বুঝায়। পূর্ব সাইডে আমরা ধরিয়া নিতাম পারি টুকর বাজার পর্যন্ত, পশ্চিম সাইডে আমরা জাগুয়া পর্যন্ত, উত্তরে ছাতক, দক্ষিণে বিশ্বনাথ। এর ভিতরে বিভিন্ন গ্রাম থাকি আজকেই আপনারা দেখছেন অন্তত খুবই বেশি 200 গ্রামর গরু আইছে এখানে। আর ইয়ে তো পাবলিক যারা, ব্যাপারী যারা, অন্তত পক্ষে 2-2.5 হাজার ইয়ে আছেন এখানে। আপনারা নিজেও দেখা, টিভি চ্যানেলও আপনারা ফুটেজও ফুটিয়া উঠেছে। আমরা আশা করমু আরো বড় আকারে এই বাজারটা, আমরা জায়গা সংকুলান দিতাম পারলাম না, ভবিষ্যতে এলাকাবাসীর লগে লইয়া আমরা আরো বড় জায়গা করমু। আমরা আহ্বান জানাইমু আরো বেশি করিয়া গরু লইয়া আইতা ক্রেতা বিক্রেতার জন্য। ধন্যবাদ। দর্শক সকল, আপনারা দেখলা যে আমরা মাতছি এই বাজার গরু কমিটির, বাজার পরিচালনা কমিটির যে সভাপতি, সভাপতির কাছ থেকে আমরা আপনারা কিছু বক্তব্য তুলিয়া দিলাম। তুলিয়া দেওয়ার কারণ হইল যে আপনারা বাজারো আইবা, গরু কিনবা, বেচবা, আপনারা নিরাপদ থাকিবা এবং এই বাজারের সুবিধা অসুবিধা কোনটা, আপনারা কোন কোন সুবিধা পাইরা, সব বিষয়েও আমরা এই আলোচনার মাধ্যমে আপনারা কিছু উপস্থাপন করলাম। আমরা শুধু উপস্থাপনা করার মালিক আর আপনারা বিবেচনা করার মালিক। তবে আমি আমার পক্ষ থেকে ওটা কইরাম, আমি আজকেও বেশ কয়েকটা বাজারর লাইভ দেখাইছি। আপনারা জানেন যে আমরা এই চ্যানেলের নাম পরিবর্তন করছি, আমরা সিলেটের ইফতারি থাকি এখন সিলেটের ম্যাগাজিন টিভি করছি। আমরা বিগত কয়েক বছর যাবৎ সিলেট বিভাগর প্রত্যেকটা আনাচে কানাচে, অলিতে গলিতে আমরা বিভিন্ন বিষয় নিয়ে আপনার কাছে উপস্থাপন করিয়ার। বিশেষ করে প্রবাসী ভাই বন্ধু যারা আছেন, তারার সহযোগিতা এবং তারার নির্দেশনায় আমরা চালাইয়া যাইরাম। আপনারা চাইছেন অনেকেও যে আমরা ঐতিহ্যবাহী লামাকাজি বাজার আমরা দেখাইতাম। আজকে যে বাজার আপনারা দেখাইলাম, আমরা যদিও আইতে একটু লেট হইছে, যার কারণে ক্রেতা এবং বিক্রেতা অনেক কমি গেছেন। মোটামুটি সুন্দর, নিজর পালা গরু। আপনারা আশা করি যে কুরবানির লাগি যে গরুগুলা, আমার মনে হয় একদম সুস্থ সুন্দর গরু আপনি ওখান থেকে কিনতে পারবা। আপনারা গরু কিনুক্কা আর না কিনুক্কা, আমি সাংবাদিক আমির হোসেন সাগর, সিলেটের ইফতারি টিভি থাকি পরিবর্তন করিয়া ম্যাগাজিন টিভি বানাইছি। সব সময় আপনারারে যে বাজারগুলা দেখাই, যে মার্কেটগুলা দেখাই, যে জিনিসগুলা আমি তুলিয়া দেই, প্রত্যেকটা জিনিসর মান আছে। এর লাগি আমি এই জিনিসগুলা তুলি। আমি যখন ভিডিও বানাই যাই, তখন চিন্তা ভাবনা করি যে আমার দর্শক, আমার ভক্তবৃন্দ যারা আমার চ্যানেলো আছেন, তারা ঠগা খাইতা না, আমার এই লাইভ থেকে তারা কিছুটা হইলেও উপকৃত হইতা। যার কারণে আমি যেখানেও যাই, আমার নিজের বিবেকের লগে প্রশ্ন চিন্তা ভাবনা করিয়াও আমি আপনারা লাইভে লইয়া যাই। আজকে আমার কারণ যেটা, এটা আপনার কাছে তুলিয়া দিছি। আপনারা আউক্কা, আমরা এই লামাকাজি বাজার, লামাকাজি লামা বাজার, এটা সুনামগঞ্জ রোড, সিলেট সুনামগঞ্জ রোড, লামাকাজি বাস পয়েন্টের সামনেও বাজারটা। একদম রোডর লগে আপনে গরু কিনলে ভ্যান গাড়ি দিয়া বা বিভিন্ন এই যে ছোট মিনি ট্রাক আছে, তুলিয়া সহজে লইয়া যাইতে পারবেন। নৌকারও ব্যবস্থা আছে, এখানে সুরমা নদী একদম কাছে, আপনারা সব ধরনের সুবিধা পাইরা। তো আমার ও কথা অইলো কি যে আমার পক্ষ থাকি অইলো আপনারা ই বাজারো আইবা, গরুগুলা দেখিয়া যাইবা, কিনা না কিনা বড় বিষয় নায়। আপনার কথা আছে না নি, আওয়া যাওয়া যদি ঠিক থাকে, খাওয়া দাওয়া কুন্তাও নাই। তে আমরা ও কথাও কইলাম, ঈদর বাজার হিসাবে আপনে আউকা, নিজরও একটা এনজয় অইবো এবং ভালা লাগলে ভালা গরু কিনা যাইবা। ভালা থাকউকা, সুস্থ থাকউকা। আবারও অন্য কোনো ভিডিও লইয়া বাজারো আইমু। ও পর্যন্ত আজকে ওখানেও শেষ করি দিলাম। কথায় ভাষায় ভুল অইতো পারে, ভুল অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা এবং আমরারে কমেন্ট করিয়া আমরার ভুল ধরাইয়া দিবা। আগামীতে ভুল যাতে না করতাম পারি সে বিষয়ে আমরা মাথায় রাখমু। ভালা থাকবেন, আল্লাহ হাফেজ। আমরার বাজারটা শুক্রবার এবং বুধবার সপ্তাহ কন্টিনিউ চলবো। ইটা ঈদর বাজার না, মানে সরকারে আমরারে বাৎসরিক লিজ দিলাইছইন, শুক্রবার এবং বুধবার কন্টিনিউ চলবো। আর ঈদ উপলক্ষে আগামী যে কয়দিন আছে, প্রত্যেক দিনই বাজার চলবো। এখন থাকি প্রতিদিন বাজার চলবো। এখন থাকি আপনারা এই লামাকাজি বাজার প্রতিদিন পাইরা। ঈদর সম্ভবত কয়দিন আছে? 8 দিন নি? 8 দিন। ঈদর 8 দিন আছে, ঈদর আগর দিন রাইত পর্যন্ত, রাইত কিতা, একবারে জমাতর আগ পর্যন্ত বাজার চলবো। আপনারা এনি টাইম, যে কোনো সময় আপনারা আইতা পারেন, অথবা সুনামগঞ্জ ছাতক থাকি যখন সিলেট যাইতা, তখন লাইভটা দেখে যাইতা পারেন। ভালা লাগলে বন্ধু বান্ধবরে ফোন দি কইবা যে ও বাজার থাকি গরু কিনউকা। ধন্যবাদ। ধন্যবাদ।